అమ్మకి ఎలా తెలుస్తుందో ఏమో. ప్రతిరోజు బ్రేక్ఫాస్ట్, లంచ్, డిన్నర్ వరకు మన కోసమే ఫేవరెట్ అండ్ హెల్తీ ఫుడ్ చేస్తుంది. స్నాక్స్, డిన్నర్ ఇప్పుడు మన కోసమే బెస్టే చేస్తుంది. కానీ ఒక్కసారి ఆలోచించారా, అమ్మకి ఎప్పుడు రెస్ట్ దొరుకుతుంది? సో ఈ మదర్స్ డే అమ్మకి కొంచెం రెస్ట్ ఇద్దాం. ఆమె కోసం ఇష్టమైన ఫుడ్ మీరే ఆర్డర్ చేయండి. ఆమెని బయటకి తీసుకెళ్ళండి. మన కెఫే రామప్పలో సేమ్ అమ్మలాగా ఓన్లీ ఫుడ్ ని మళ్ళీ టేస్ట్ చేపించండి. ఈసారి అమ్మ మనకి కాదు, మీరే అమ్మకి ఫుడ్ ని టేస్ట్ చేపించండి. హ్యాపీ మదర్స్ డే.